చూడండి, పుట్టింటి మీద మమకారం ఆడపిల్ల పెట్టుకున్నది అనుకోండి, నిజం చెప్తున్నా, మీరు ఏం బాధపడకండి, ఎవ్వరు బాధపడదు దయచేసి. నేను తప్పు చెప్తలేను, నా అనుభవంతోనే చెప్తున్నా. తప్పుంటే కూడా తిట్టుడు, నేను పడతా. ఆడపిల్లకి ఎక్క పుట్టింటి మీద మమకారం ఉండొద్దు. ఎందుకో నీవు మమకారం నా తల్లి నాయనదమ్ముళ్ళు నా అని పెట్టుకుంటావేమో, వాళ్ళ వేసేస్తూ నువ్వు గుంజుతుండవు ఇక్కడ. అందుకే మమకారం కాదు, రాకిట్ల పనుకో. ఏమైనా పండగలు ఉంటేవో ఏమైనా ఉంటేవో 3 దినాలు మంచిగా చికెన్ మటన్ తిని హ్యాపీగా ఎంజాయ్ చేసిరా. లేకపోతే తులం బంగారు పెట్టుకరా, పట్టు సీరలు పెట్టుకరా, అది నీ హక్కు. ఎక్కువ చాలా మంది మా అమ్మ ఎట్లుందో ఏమో, మా అప్ప ఎట్లుండడు, మా అన్న ఎట్లుండడు, మా అన్న ఎట్లుండడు, మా ఎక్కలు ఎట్లుండడు, మా చెల్లెళ్ళు ఎట్లుండడు, ఎక్కడ వాయను నేను ఆడిన ఉయ్యాలు, ఎక్కడ వాయను నేను వాడిన జంపాలు, ఎక్కడ వాయను ఎక్కడ వాయను. ఇది మంచిది కాదు. ఎందుకు మంచిది కాదంటే చెప్పున్నా, ఆచార్యులు పెళ్లిలో చదివే మంత్రాలకు మీకు అర్థం తెలియదు.